สวัสดีค่ะ ขอต้อนรับเข้าสู่ช่องป้าจำลองทหารค่ะ วันนี้ยายก็มาอ่อมเนื้อใส่ยอดขอนแคนค่ะ เนี่ย อ่อมเนื้อใส่ยอดขอนแคน อ้าว น้อยเท่าใดแห่งตกเนาะ อุ้ย แล้วใส่ข้าวเบือลงไปเนาะ ข้าวเบือก็คือน้ำข้าวที่เราหมักแล้วก็มาตำเป็นข้าวเบือค่ะ ให้มันข้นๆ ค่ะ คน ปิดฝา อ่อมให้มันอะไรสุกหมดก่อน หน้าตาจะเป็นอย่างนี้นะคะพี่น้อง นี่หน้าตาจะเป็นแบบนี้ค่ะ ฝนตกเลยเมื่อกี้นี่ ให้ชิมเบิ่งก่อนเด้อ ก็โอเค ฟักทองนี่มันจะสุกหรือเปล่า ฟักทองคือแข็งกีดีอยู่ เบิ่งฟักทองก่อนนะ เราก็จะใส่หน่อลาวลงไป ใส่ลงไปอีก เราก็ตามด้วยบวบ ใส่ลงไปเลย แล้วก็คน ปิดฝาก่อน ไข่ ครับเลยเดี๋ยวนี้ มีแต่มาวนมาวน แล้วก็มีแต่ขี้ฟ้า นี่หน้าตา โอเคไหม โอเคไหม นี่หมากบวบ บวบ ฮะ แกงอ่อมรวมมิตรเลยมื้อนี้นะ มาใส่ผักเลย จบ จบเกม จบเกมจริงๆ พ่อคุณ บ่อยากสิลุ้นไปจุนจ้านหัวใจ ถามมาก็ตอบไป ใครทำเหมือนยายมา โอ้ย ยอดเด้อ ยายจัดมาได้นะ มีเห็ดด้วยเด้ มีเห็ดเข็มมา กินเห็ดเข็มได้ ไข่ ชิมเบิ่งก่อน โอ้ย โอ้ย สุดยอด สุดยอด ฝีมือไม่ตกนะคะ เอฟซี สุดยอดแกง มันมีกระดูกหมูด้วยนะ ยายใส่ มันอร่อยที่กระดูกหมูหรือเปล่า ใส่ใบแมงลักเยอะๆ โลด นี่ให้ดูใกล้ๆ นี่ อยากกินกับข้าวเหนียว จิ้มๆ น้ำมันเข้มข้น หอมใบแมงลัก สดๆ ร้อนๆ เนาะ สดฮ้อนๆ แหม มันจะได้ล่องคอแหม เราทำกับข้าวต้องทำจางไว้ก่อน เพราะถ้าทำเค็มมันก็จะเป็นไตนะคะ ยิ่งปัจจุบันนี้โรคไตกำเริบค่ะ ทุกคน ที่ตุยไปนั้นเพราะโรคไตทั้งนั้นเด้อ เรากินไม่ต้องทำเค็มค่ะ ทำจางไว้ก่อน ดีที่สุด มีเห็ดกระตันด้วย เห็ดหูหนูนะ ใส่ฟักทองด้วยนะคะ บ๊ายบาย โอเค จบเกม ไปเลยเด้อ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ กดดูคลิปให้คุณยายด้วยนะคะ thank you บ๊ายบาย